జిల్లా కేంద్రమైన చిత్తూరు పట్టణం గిరింపేటలోని సబ్ రిజిస్టర్ కార్యాలయంలో ఏసీబీ అధికారుల సోదాలు సాయంత్రం 5 గంటలకు ముగిశాయి. ఇన్ఛార్జ్ రిజిస్టర్ విజయ్ కుమార్, అటెండర్ ప్రతాప్ తాము వచ్చిన సమయంలో పరారైనట్లు అధికారులు గుర్తించారు. మంగళవారం కూడా వారు ముందస్తు అనుమతి పొందకుండా విధులకు గైర్హాజరు కావడంపై తమ దర్యాప్తు నివేదికలో నమోదు చేసినట్లు వారు పేర్కొన్నారు. మొత్తం 1,12,730 రూపాయలు నగదు స్వాధీనం చేసుకున్నట్లు ఏసీబీ అధికారులు పేర్కొన్నారు. పంపించాను సార్.